ตา บัดนี้ก็หมายมี ต้านผู้ฟังจุคน คนรายก๋านมรดกธรรมวันอาทิตย์ ศรัทธาผู้ข้าตังหลายก็ปากั๋นสนงคงไขว่ตกแต่งแป๋งน้อมมายังอัคคิบุปผาราชา ดวงดอกข้าวตอกดอกไม้ลำเตียนมาจับเนียนไว้เหนือขัน ปันเป๋นห้าโกฏาสังวิภาค เบื้องต้นหัวตี้ผู้ข้าตังหลายก็ถวายปู๋จายังพระมุนีต๋นศักดิ์สิทธิ์ตังพระบาทและพระสรีระเจ้าเจดีย์ตังไม้สดีมหาโพธิ อันมีหลายโกฏนานา ส่วนจตุยาภาคถ้วนสองงามบ่เศร้า ก็ถวายปู๋จาพระสังฆเจ้าตังหลาย หมายมีพระมหาอัญญาโกณฑัญญะเจ้าเป๋นเก๊าเป๋นประธาน สัญจตุตานควรสี่ และปัญจขันธ์ถ้วนห้า ผู้ข้าก็จักถวายน้อม ถวายปู๋จาและขอขมายังไม้สดีมหาโพธิรุกขะต๋นอันประเสริฐ เป๋นตี้บังเกิดตัสสะปัญญาสัพพัญญูเจ้า อันมีสาขางามบ่เศร้าถ้วนตี้ใบหน้า กี้ดกหนามีสายารุ่งเรือง เป๋นตี้พระพุทธเจ้ามุ่งตะลงญาณ ผู้ข้าตังหลายก็จักขอสุมายังกรรมฐานวิปัสสนากรรมฐานอันวิเศษ อันเป๋นเหตุหื้อศรัทธาต้านตังหลายได้ไปจุรอดเปียงแก่ยอดนิพพานนั้น จุ่งจักมีเตี้ยงแต๊ดีๆ ขอพระแก้วเจ้า บุญมีตังห้าโกฏาก จุ่งอนุญาตแก้วมวลมีต๋ามบทบาไว้ว่า อัจจะยัง อัจจะยะโต ปะฏิกัน อะโต ติสุวายะตา ดังนี้ก็ปฏิตะแก้วเจ้าตังสามประก๋าน จุ่งมีธรรมะเมตตาไว้นา ปฏิกาหาละโลด อดเสียยังโต้ษได้โผด หื้ออายก๋ายเป๋นอโหสิกรรม อย่าได้ขาดแคล้วจากหนตางไปสู่เวียงแก้วนิพพานแก่ผู้ข้าตังหลาย ต๋นจุพระองค์นั้นจุ่งจักมีเตี้ยงแต๊ดีๆ อิมินา อังคิทุปปุปาราชานัง ปูจาสุมาคารวะตานัง นิพพานาปัจจโย โหนตุโน นิจจัง เอ้า กราบเนาะ ต่อไปไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะ รณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร โพธิสัตตะมัสสะติ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ จุปัฏฐิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิ ฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปับแปตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปับปับไปจุแห่ง แข็งแข็งแรงแรง ปับหมู่มาร ผีสางไปเผตทุกตาเอตัง ธรณีอัศจรรย์ เสือเหมือนปันอยู่กว้าง น้ำนาตีกว้าง ตอกกว้างแตก ติฟองนา นองนา นอกเป๋นเข้าตอกดอกไม้ มาปู๋จาพระแก่นไตรสะตัน พระพุทธัง เลยจุ่งมาไผ่โผด จุ่งมาอนุญาตโผด โผดปุกกาแต๊ติดี แม่นางธรณีออกมาติดมอยผม อยู่ตี้ตังจังไรขัดขะงา สับพ่นดินพ่นน้ำนาตีลงพระพาย ขอหาตับเต้าพญามาร เอาอาปุนกัวกราบยกมือตุ้นหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอ มนต์ผลแสนหาก็จักบ่มาก๋ายได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธะอินตา ธัมมะอินตา สังฆะอินตา สะแม่ธรณีผู้อยู่เหนือน้ำ อยู่ก้ำแผ่นดิน กั๋นผู้ข้านี้ละนึกเกิดเถิง เถิงคุณพระบิดา คุณพระ บรรดาคุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณครูราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมาฮักษากำนาและกำลัง ยังต๋นตั๋วแห่งต้านผู้ฟังจุคนคน และเจ้าของสถานีวิทยุกู้สถานี และตั๋วแห่งข้าพเจ้าในวันนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง โอม ติสสะหะมังสะ ดับเตียนกา วัดวาลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋ กู้เตียนนี้ ปรับเมืองผี มาจู๋ดาว บ่ฮู้เข็นจิ่นเปล่า ปรับกิ๋นมาร้อยเอ็ด ภาษากูก็ปรับได้ ไต่ตื่นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นแม่น้ำใหญ่ ก็จักออกไปท่วมหัวผีต๋ายไป ลิ้นกูก็เป๋นดาบเตียนกา ปรับไต้ฟ้ากูเตี้ยงปะกัวสัง โอมสหปะโตมังสวาหาย โอมเปตจะรำแผ่นดินดำไหว วาวาดสายต๋าพิกาศกลับหนี ละคนดีตู๋ไว้ตี้นี่ อย่าเอาตวยหมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเย้น อย่าได้มาใก้ ผียากไร้จุ่งหนีปัน ตังกุมปันยากไร้อันต้องเตียวไพร่ หื้อหนีไปไก๋ๆ ดูกราเจ้าพญา อันว่าภัยตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าภัยไฟไหม้ก็ดี ไฟอันเจ็บไข้ได้เป๋นพยาธิก็ดี อุปัทวะกังวลอันตราย มักหื้อคนและสัตว์ได้เจ็บได้ป่วย ได้เสียข้าวและเสียของ เสียเงินเสียทองจากภัยตังหลาย บัดนี้ต๋นตั๋วแห่งข้าพเจ้าอันเป๋นลูกศิษย์พระพุทธเจ้าจักถอดจักถอนดังต่อไปนี้ ก็หื้อเจ้าตังหลายหมายมีมูลศรัทธา ต้านผู้ฟังผู้แต่เจ้าของสถานี ผู้เป๋นเจ้าหอเจ้าเฮือนเจ้าบ้านเจ้าเมือง พร้อมโดยญาติกาปี้น้องลูกหลานเหลนเต๋นเต้า จุคนคนก็ขอหื้ออยู่สุขสบายกั๋นกู้คู่กู้คน จุ่มเนื้อและเย็นใจ๋ อย่าได้มีเพศ อย่าได้มีภัยอันตรายใดๆ มาใก้ ตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านผู้ฟังจุคนคน และเจ้าของสถานีวิทยุกู้สถานี ผู้เป๋นเจ้าหอเจ้าเฮือนและญาติกา ปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน จงมีโจคมีลาภมั่งมีตุ้นเต้านั้น จุ่งจักมีเตี้ยงแต่ดีดี จยสิทธิธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิทธิ จะ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละศรัทธาญาติโยม อาตมาภาพได้เจิญเอาคุณของพระพุทธเจ้า คุณของพระธรรมเจ้า คุณของพระสังฆเจ้า คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คุณพระบฏ คุณพระบาท คุณพระธาตุเจ้าเจดีย์ คุณพระศรีมหาโพธิตังหลาย อันเป๋นตี้อยู่ตรัสรู้สัพพัญญูพระพุทธเจ้าจุ่งมาปกหุ้มฮักษา ยังบรรดาต้านผู้ฟัง ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังของอาตมาภาพทุกท่านทุกคน ต่อไปนี้อาตมาภาพจักจวนอี่ป้ออี่แม่นั้นแผ่เมตตาหื้อตั๋วเก่า เหมือนกับเฮาอวยพรหื้อตั๋วเก่าต้านตังหลาย เมื่อตั๋วเก่ามีความสุขแล้ว เฮาก็จะได้แผ่บุญกุศลเอาความสุขไปหื้อกับคนตังหลังทั้งโลก ลูกหลานตานเต้าเฮาเป๋นต้น เอา ตั้งอกตั้งใจ๋ฟัง ณ บัดนี้ ว่าต๋ามเน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง หัง อะนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความตุ๊กข์กายและตุ๊กข์ใจ๋ สุขี อัตตานัง ปะริหะรามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ๋ จากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลาย ตี้เป๋นเปื้อนตุ๊กข์เกิดแก่เจ็บต๋าย ด้วยกั๋นทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้พยาบาทและเบียดเบียนซึ่งกั๋นและกั๋นเลย อะนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความตุ๊กข์กายและตุ๊กข์ใจ๋เลย สุขี อัตตานัง ปะริหะรันตุ จงมีความสุขกายและสุขใจ๋ รักษาตนให้รอดพ้นจากตุ๊กข์ภัยทั้งหมดทั้งสิ้นเถิด ต้านตังหลายตี้ต้องทุกข์ ขอให้พ้นจากทุกข์ ต้านตังหลายตี้ได้สุขแล้ว ขอได้สุขยิ่งขึ้นไปด้วยกั๋นทุกท่านทุกคนด้วยเทอญ ด้วยอานุภาพแห่งคุณพระศรีรัตนตรัย พระพุทธมนต์ทุกบท และคาถาทุกคาถาตี้ข้าพเจ้าได้สวดจบไปแล้วนี้ ขอให้ไปค้ำชูอุดหนุนยังตัวข้าพเจ้าและญาติของข้าพเจ้า ขอให้พระภูมิเจ้าที่ เจ้ากรุงพาลี แม่นางธรณี แม่นางพระคงคา พญามัจจุราชในนิรยบาล ท้าวจตุโลกบาลทั้งสี่ พระสยามเทวาธิราช วีรกษัตริย์ไทยทุกพระองค์ จงมาปกป้องคุ้มครอง รักษามวลมนุษย์ และต้านผู้ฟัง ให้รอดพ้นจากภัยพิบัติทั้งหลาย ผลร้ายที่เกิดขึ้นแก่ข้าพเจ้าทั้งหลาย จงกลับกลายเป็นผลดี ขอให้ข้าพเจ้าและครอบครัวของข้าพเจ้า จงปราศจากโรคภัยพยาธิ คิดทำการสิ่งใดในทางที่ดี จงสำเร็จ จงสำเร็จด้วยตามเจตนาปรารถนาทุกประการ ด้วยอานุภาพแห่งคุณพระศรีรัตนตรัย พระพุทธมนต์ทุกบท จงมาบันดลบันดาล ให้แก่เจ้ากรรมและนายเวรทั้งอดีตและปัจจุบันอนาคต จง อโหสิกรรม อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย ขอให้ข้าพเจ้ามีความสุขความเจริญด้วยเทอญ เอาละศรัทธาญาติโยม อาตมาภาพได้นำอี่ป้ออี่แม่ต้านผู้ฟัง ได้ไหว้พระสวดพุทธคุณธรรมคุณสูตรบารมี 30 ทัศของครูบาเจ้าศรีวิชัยจบไป จบไปแล้วศรัทธาญาติโยม ก็จะเป๋นมงคล เอ้า ลุกแล้วเหรอ อี่ป้ออี่แม่เนาะ ศรัทธาญาติโยม มาแล้วเน่อ บ่ลุกก็ลุกหั้นเน่อ อนุโมทนากับหลวงป้อ ต้านพระครูสาธุกิจจานันท์ หลวงป้อเจ้าคณะอำเภอดอยหล่อ เข้ามาฟัง มาฟังตุ๊เจ้า มาฟังอาตมาภาพเกล้าของผม และอนุโมทนากับแม่นงรัก พิษทองจา ได้เข้ามาผ่อ และก็ปุ้น อยู่ก๋างเมืองเจียงใหม่ หมอเขา โอ้ หลายคนละศรัทธาญาติโยม แต่อาตมาภาพหลายโทรศัพท์ไปจ้าง กั๋วมันลุ ศรัทธาญาติโยมนักเน่อ แม่เสาวรักษ์ ตื่นแล้วเนาะ แม่เสาวรักษ์ตื่นแล้ว แม่เสาวรักษ์ พิวงศ์ บ้านอำเภอไชยปราการ โอ้ แม่สิทธรก็ตื่นแล้ว แม่ศรีวิไลก็มาแล้ว อนุโมทนาเน่อแม่เน่อ อนุโมทนา โอ้ แม่บัวพัดเนี่ย ฝางเนี่ย โอ้ หลายตี้หลายตาง แม่จงดีเขาเนี่ย โอ้ นักศรัทธาญาติโยม เอามาเผียตังแม่ริมก็นักโด ขึ้นมาเรื่อยๆ แล้ว เอาไปว่ามาทุกคน ศรัทธาญาติโยมตี้ติดต๋าม ต๋ามตวยอาตมาภาพมาทุกคนเน่อ ตี้ก่ำลังหลับงอเงียเงีย ก่ำลังจะเปิดวิทยุก็มีลอเนาะ เอ้า ศรัทธาญาติโยม วันนี้ตรงกับวันเจ๊าของวันตี้ 14 เดือนกรกฎาคม พ.ศ. 2561 ตรงกับวันอาทิตย์ เดือน 10 ขึ้น 9 ค่ำ พ่ำว่าเป๋นวันอาทิตย์ ศรัทธาญาติโยมตังหลาย มาวันนี้ศรัทธาญาติโยม อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม โอ้ ภารกิจของแต่ละรูปแต่ละต๋นนี้นักเน่อ ศรัทธาญาติโยม ก่อนตี้จะเข้าสู่รายก๋านอู้จ๋าของอาตมาภาพนั้น ก็จะขอเจิญจวนบรรดาศรัทธา ปี้น้องโรงเรียนผู้สูงอายุของ อปต. เวียงตะก๋าน วันพูกนี้ เฮาจะปะกั๋นตี้ อปต. เวียงตะก๋าน ตำบลบ้านก๋างเน่อ ศรัทธาญาติโยม ซึ่งวันพูกนี้เปิ้นก็ได้นัดของผู้โรงเรียนผู้สูงอายุ ไปร่วมในก๋านหล่อเตียนตี้ อปต. เวียงตะก๋าน อาตมาภาพก็จะได้ไปพบปะศรัทธาญาติโยมตี้สถานตี้แห่งนั้น จากเวียงตะก๋านแล้วอาตมาภาพก็จะไปวัดอุโบสถ ตำบลไจสถาน ศรัทธาญาติโยม ตำบลไจสถาน อำเภอสารภี วันพูกนี้ โอ้ ศรัทธางานติดงานเน่อ ศรัทธาญาติโยม เป๋นภารกิจตี้เฮาจะต้อง แม้นว่าจะเหน็ดจะเหนื่อย แต่ต้านผู้ฟังเฮาต้องก๋าน อาตมาภาพก็จะไปสนองงาน เปิ้นตั้งใจ๋มาแล้ว แม้นว่าอาตมาภาพจะเหน็ดจะเหนื่อย เมื่อมีลมหายใจ๋นี่อาตมาภาพสู้เต๋มตี้ ศรัทธาญาติโยม ตี้สู้เต๋มตี้เพราะอะหยัง อี่ป้ออี่แม่ ก็เพราะว่าอี่ป้ออี่แม่นะ มีพระคุณต่ออาตมา ต่อวัดหนองเหียง ศรัทธาญาติโยม วัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่นี่นะ ศรัทธาญาติโยม ตี้ความเจริญมีสง่าได้เกิดขึ้นนี่ ก็เพราะว่าอี่ป้ออี่แม่ตี้ฮู้จักอาตมาภาพ ไปตี้ไหนอี่ป้ออี่แม่ก็จ้วยก๋านสนับสนุน อย่างต๋นตั๋วอาตมาภาพเนี่ย เมื่ออาตมาภาพมีโอกาส เมื่อศรัทธาญาติโยมอี่ป้ออี่แม่นั้นน่ะ มาฮ้อง มาบอก มากล่าว หลายเรื่องหลายราว อาตมาภาพไปได้ไปทันที ศรัทธาญาติโยม จะไปจ๊าหรือจะไปขวาย จะไปโวย จะมาจ๊าน่ะ ก็แล้วแต่เวลา เพราะอาตมาภาพบินบ่ได้เนาะ ศรัทธาญาติโยมเนาะ ถ้าบินได้เนี่ย โอ้ ไปโวยก่ะ ศรัทธาญาติโยม แต่ถ้าขับรถว่าคนเดียวได้ ซ้ำไปโวย ศรัทธาญาติโยม แต่อาตมาภาพจะต้องอาศัย เปิ้งปาอาศัยคนตังหลายตี้จะต้องนำพาอาตมาภาพ มีแม่อุ๊ยเนาะว่า โอ้ ต้านพระครูบอกขึ้นมาเมื่อเจ๊า เล่นมาเมื่อค่ำ ก็อาตมาภาพบ่จะขับรถได้หรอ คนเฮาเนี่ย ศรัทธาญาติโยม เฮาอยู่ตวยกั๋น เฮาต้องเข้าใจ๋ซึ่งกั๋นและกั๋น ผัวเมียเนาะ ศรัทธาญาติโยม ถ้าเฮาเข้าใจ๋กั๋น เฮาอยู่ได้ตลอดรอดฝั่งนะ ศรัทธาญาติโยม และเฮาต้องมีความอดทนเนาะ อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมลองสังเกตว่า คนเฮาสมัยบ่าเดี่ยวกับคนเฮาสมัยตะก่อนนะ ต้านตังหลาย สมัยคนเฮาสมัยตะก่อน อี่ป้ออี่แม่นะ เปิ้นอยู่กั๋นกุ้มเฒ่าเต๊าต๋าย เพราะอะหยัง เพราะเปิ้นมีความเข้าใจ๋ เปิ้นมีความอดทน แต่ละอ่อนบ่าเดี่ยวนะ อยู่ตวยกั๋นบ่าเต๊า บ่กุ้มเฒ่าเต๊าต๋าย เพราะอะหยัง เพราะเขาความอดทนมันน้อย ศรัทธาญาติโยม แถมอย่างนึ่ง ตี้เขาอยู่ตวยกั๋นบ่เหมือน เพราะว่าอะหยัง เพราะว่าเขาขาดเมตต๋า ขาดความเมตต๋าเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น เห็นแก่ตั๋ว ศรัทธาญาติโยม คนเห็นแก่ตั๋วเนี่ย จะอยู่กับกั๋นเนี่ยยาก ศรัทธาญาติโยม แต่อาตมาภาพอยู่กับครูบาอาจ๋ารย์ขึ้นสีขาว อยู่กับครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมก็ดี ต้านพระครูสุเมธก็ดี กัลยาณปราโมทย์ก็ดีอะ หลายรูปหลายต๋นตี้อยู่ตวยกั๋นเนี่ย มีความเมตต๋าเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น นึ่งอยู่ตวยกั๋นได้ ศรัทธาญาติโยม เพราะฉะนั้นศรัทธาญาติโยม เฮาเอาอี่ป้อ เจ้นอี่ป้ออี่แม่เฮานั้นแหละ เอ๊ะ เปิ้นยังอยู่กั๋นกุ้มเฒ่าเต๊าต๋าย ก็เพราะอะหยัง เพราะเปิ้นมีความเมตต๋าซึ่งกั๋นและกั๋น เนี่ย ศรัทธาญาติโยม ศรัทธาญาติโยมบรรดาอี่ป้ออี่แม่ ก๋ำลัง คือกำลัง คือยาบำรุงตี้ขายในตลาดทั่วไป ยาบำรุงก๋ำลังเนี่ย ขายในกาดในลีตลอดทั่วไป แต่คนตี้เต๋มไปด้วยความแข็งแรงนั่นคืออะหยัง ศรัทธาญาติโยม คือกำลังใจ๋ตี้เฮาเกิดขึ้นมา คือกำลังใจ๋เป๋นยากำลังหื้อกับหมู่เฮาต้านตังหลายอยู่ได้ อันเนี้ยศรัทธาญาติโยมตังหลาย ยากำลังน่ะ ขายอยู่ในตลาด อยู่ในเซเว่น อยู่ในกาด อยู่ในร้านขายยาบ่ล่ะ ยากำลัง โอ้ กำลังเฮาบ่มีละ เฮาก็ไปกิ๋นยา แต่กำลังสำคัญที่สุดนะ คือกำลังใจ๋ ศรัทธาญาติโยม กำลังใจ๋เนี่ยเป๋นยาวิเศษเนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ ต้านผู้ฟังตังหลาย หมู่เฮาต้านตังหลาย เฮาเกิดมาแล้ว เวลาเต้าเดียวกั๋น ศรัทธาญาติโยม 24 ชั่วโมงเต้าเดียวกั๋น อาตมาก็เต้าศรัทธา ศรัทธาก็เต้าอาตมา เต้าเดียวกั๋น แต่เฮาจะใจ๊เวลาเนี่ย ศรัทธาญาติโยม เวลาเนี่ย เฮาจะใจ๊บริหารอย่างใด อย่างอาตมาภาพ 24 ชั่วโมงเนี่ย ศรัทธาญาติโยม แต่ก่อนนี่เวยก่ะ เวยขนาดอะ อาตมาภาพถาม ประเด็นเนี่ย เอ๊ะ เปื้อว่าสังขารมันบ่มั่นบ่เตี้ยงแต๊ ศรัทธาญาติโยม แต่ก่อนเนี่ยอาตมาภาพ เอ๊ะ อย่างใดเนี่ย อี่ป้ออย่างจ๊าเนี่ย แต่ โอ้ เฮามาเถิงตั๋วเก่า 62 ปี๋เนี่ย อยู่ได้ก็เพราะว่าบรรดาศรัทธาต้านผู้ฟังของอาตมาภาพ หลับต๋านึกเถิงบรรยากาศแต่ก่อน ศรัทธาญาติโยม นึกอะหยัง นึกเถิงงานเมื่อสลองต๋าตั้งเจ้าคณะตำบลตี้ผ่านมานะ โอ้ อาตมาภาพหันแม่อุ๊ยศรี แม่ศรีวิไลลุกดอยสะเก็ดกลับมาอะ หันแม่น้อยเขาลุกจากแม่ริมกลับมา หันแม่นั้นจากชัยปราการกลับมา หันแม่นั้นอยู่ตี้ห้างต่ำกลับมา โอ้ มันมีความสุข ศรัทธาญาติโยม จะเมื่อย จะเมื่อย กึ๊ดเถิงเหล่านี้หายไปหมด ศรัทธาญาติโยม อันนี้เปื้อว่าเป๋นยาปากนึ่งแต๊ๆ เน่อ แต่อาตมาภาพขออนุโมทนากับบรรดาศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ตี้หื้อก๋านสนับสนุนยังต๋นตั๋วอาตมาภาพ ตี้ได้ โอ้ ศรัทธาบ่ต้องโทรมาเต๊อะเน่อ เปิ้นบ่หื้อโทรนะ ห้ามโทรเด็ดขาด ฟั่งโทรเต๊อะนะ แม่อุ๊ยเขาก็เล่นโทรอย่างเดียว บ่ฟังแน่ บ่ฟัง ธรรมดา ศรัทธาญาติโยม มันธรรมดาเนาะ แม่อุ๊ยบ่ต้องโทรเต๊อะเน่อ แม่อุ๊ยเน่อ ต้านผู้ฟังของอาตมาภาพรายก๋านวันติ๊ดเนี่ย เขาว่าเป๋นคนตี้ฮู้กำนะ ฮู้กำนะ อาตมาเจื้อแล้ว จะไปโทรเน่อ เขาตึงบ่โทรเว้ย ถ้าใค่โทรนี่ โทรหลังไมค์ หลังจากอาตมาภาพจบ โทรวันค่ำเต๊อะ อาตมาภาพตึงว่าหยัง โทรมาจะเจื้ออาตมาภาพปิดทันที อู้เล่นเต๊อะนะแม่อุ๊ยเน่อ แม่เสาวลักษณ์จะว่าโขดเน่อ เนาะ แม่ศรีทรปอโขดนะฮะ ทำหน้าบึ้งนะฮะ โอ้ แม่น้อยก็ โอ้ ว่าเล่นบ่ได้เน่อ เนาะ น้อยหนานทหารเก่าก็ฟัง อันนี้แสดงว่าเป๋นหนานเข้ามานี่ เอ้า ศรัทธาญาติโยม อู้ไปก็ไปตางนอกตางเก๊ก เกล้ากับผมขอขอบคุณตุ๊ลุงเลินเน่อ ตี้เกาะเกี่ยวสัญญาณเน่อ ตุ๊ลุงเลินเนาะ โอ้ ได้เอาของกิ๋นอันโปรดปรานหื้อเกล้ากับผมตี้วันนั้นเน่อ ขอบคุณเน่อต้านตุ๊ลุงเน่อ ศรัทธาญาติโยม ก็วันพูกนี้เปิ้นก็จะหล่อเตียนตี้เวียงตะก๋าน อบต. เวียงตะก๋าน ศรัทธาญาติโยม อานิสงส์แห่งก๋านหล่อเตียนเนี่ย เปรียบเหมือนแสงสว่างแห่งเตียนตี้ก่อเกิดบุญกุศล และเป๋นผลบุญหนุนหื้อเฮา ศรัทธาญาติโยมตังหลาย หื้อมีบารมี มีสติปัญญา มีความสว่างไสวรุ่งเรือง ด้วยลาภยศสรรเสริญ ทั้งจาตินี้และจาติหน้า ต้านตังหลาย เปิ้นบอกว่าถ้าใผหมั่นไปหล่อเตียนก็ดี ไปตานเตียนก็ดีนะ ศรัทธาญาติโยม ได้เกิดเป๋นเตวดา หรือว่าเป๋นนางฟ้ากั๋นนะ ถ้าใผใค่เป๋นนางฟ้า เป๋นเตวดา ไปหล่อเตียนวันพูกเน่อ ปะอาตมาภาพแน่นอน วันพูกนี้คนเฒ่าคนแก่นะ แต่อาตมาภาพนี้เป๋นขวัญใจ๋ของป้ออุ๊ยแม่อุ๊ย โอ้ มันม่วนมีความสุข และอาตมาภาพก็มีความสุขโดย ศรัทธาญาติโยม นี่หยัง อาตมาภาพเป๋นผู้สูงอายุลอ อี่ป้ออี่แม่ก็เป๋นผู้สูงอายุ 60 แล้วเนี่ย อาตมาภาพ 62 สิ่งอันใดตี้อาตมาภาพสามารถหื้ออี่ป้ออี่แม่มีความสุข อาตมาภาพรีบทำทันที รีบทำทันที เพราะว่านึกถึงบุญพระคุณของอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังของอาตมาภาพ ตี้ได้มาเติมมาแท่งหื้อได้วัดดงเหียงได้มีทุกวันนี้ ศรัทธาญาติโยม พุทธเจ้าเปิ้นตรัสว่า คนใดมีความกตัญญูกตเวทีเนี่ย ตกน้ำบ่ไหล ตกไฟตึงไหม้เนี่ย ศรัทธาญาติโยม ถ้าใผมีความกตัญญูซึ่งกั๋นและกั๋น ฮู้ เนี่ย ศรัทธาญาติโยม ก็จะตกน้ำบ่ไหล ตกไฟบ่ไหม้ บางครั้งความตุ๊กข์ตังหลายนั้นก็จะมาหาเฮาเหมือนกั๋น แต่เมื่อถึงเวลาแล้วก็จะมีตั๋วจ้วย ศรัทธาญาติโยม ก็อี่ป้ออี่แม่ลองผ่อหนังหั้นก่ะ พระเอกจะตกน้ำแต๊ๆ น้ำจะไหลไป ก็ยังมีคนมาจ้วยอะ มันเปรียบเหมือนอย่างอั้นนะ เอาแบบง่ายๆ หื้อหัน อาตมาภาพนี่เปรียบหื้ออี่ป้ออี่แม่เหมือนกับตี้เฮาฮู้ตี้เฮาหัน เหมือนกับเฮาจะโก้นเนี่ย มีอะหยังมาตุ้มเฮาไว้อะ ศรัทธาญาติโยม เฮาจะหัวจะบุบหั้นแต๊ๆ โอ้ เฮายังเกาะก๋ำได้ เฮาบ่ได้เป๋นอัมพฤกษ์ เพราะอะหยัง เพราะบุญกุศลตี้เฮาน่ะมีซึ่งกั๋นและกั๋น ตี้เฮาหมั่นขยันทำ เวลาเนี่ย ศรัทธาญาติโยม เฮาก็รีบทำ อายุเฮาเนี่ยสั้นไปตึงวัน หมิ่นไปตึงวัน อี่ป้ออี่แม่ วันตี้ 18 ก็จะหล่อตี้สันติสุข ศรัทธาญาติโยม เป๋นของเทศบาลตำบลสันติสุข เป๋นของเทศบาลตำบลสันติสุข ได้ปัจจัย อาตมาภาพได้ปัจจัยขี้เผิ้งเนี่ย ตี้เอาไปหล่อเนี่ย อาตมาภาพก็จะเอาไปเข้ามูลนิธิของคณะสงฆ์ตำบลสันติสุข ในนามของอาตมาภาพในฐานะเจ้าคณะตำบลเนี่ย ศรัทธาญาติโยม เฮาก็ต้องกึ๊ดหื้อคนตังหลาย ศรัทธาญาติโยม จับใจ๋แฮงบ่แน่นใจ๋กา จับใจ๋ครูบาบ่เปิงใจ๋พระน้อย เอี้ย เปิ้นว่าค้าง ศรัทธาญาติโยม มันธรรมดาลอ เนาะ เนี่ย อาตมาภาพก็อู้หื้อศรัทธาญาติโยมมีความสุขเนาะ แม่เสาวลักษณ์ใค่หัวละหั้น แม่ศรีทอนก็ใค่หัวละ แม่พินก็ใค่หัวละ แม่ศรีวิไลก็ยิ้มน้อยยิ้มใหญ่ละเนาะ เนี่ย เพราะหยัง เพราะได้บางครั้งก็อู้จับใจ๋อี่ป้ออี่แม่ บางครั้งก็บ่อู้จับอกจับใจ๋ ก็ขอสุมาอภัยเนาะ จะหื้อมันเอาใจ๋หากู้คนนั้นมันก็ยาก แต่อาตมาภาพก็จะพยายาม อู้เถิงอานิสงส์แห่งก๋านหล่อเตียน ศรัทธาญาติโยม เปรียบเหมือนแสงสว่างแห่งเตียน หื้อประกอบให้เกิดบุญกุศล ผลบุญบารมีสติปัญญา มีความสว่างรุ่งเรือง ด้วยลาภยศสรรเสริญทั้งชาตินี้และชาติหน้า ดีบ่ดีเฮาต๋ายไปจะได้เกิดเป๋นเตวดา เป๋นนางฟ้า อยู่บนสวรรค์จั๊นฟ้าปู้น ศรัทธาญาติโยม อานิสงส์เปิ้นว่า นึ่ง เกิดปัญญา สอง ทำหื้อแสงสว่าง สาม ทำหื้อคลี่คลายเรื่องราวต่างๆ ตี้มีปัญหา สี่ เจริญในมิตร ห้า ย่อมเป๋นตี้ฮักของมนุษย์และเตวดา หก เมื่อเฮาจากโลกนี้ไปย่อมมีก๋ายทิพย์อันสว่างไสว เจ็ด เมื่อเฮาลาลับโลกนี้จะไปสู่คติ แปด หากบารมีเฮานักพอจะได้ดวงต๋า จักษุดวงต๋าหันสิ่งดีๆ เกิดขึ้น ศรัทธาญาติโยม อู้แบบง่ายๆ ศรัทธาญาติโยม เกิดปัญญา ศรัทธาญาติโยม ปัญญาของคนเฮานี่มันบ่เต้าเดียวกั๋นหรอก ศรัทธาญาติโยม ก็เฮาไปหล่อเตียนเนี่ย เอ๊ะ ไม่เกิดปัญญาอย่างใดต้านพระครู ก็เกิดก่ะ อี่ป้ออี่แม่ เฮาเอาแบบตี้เฮาสามารถจับต้องได้นะ บ่ใจ้เกิดตี้จะนี่นะ คืออย่างน้อยน่ะ เฮาอยู่บ้านเฮาบ่หันสักอย่าง ปัญญาเฮาตึงบ่เกิด โอ้ เปิ้นแป๋งเตียนอย่างอี้ เปิ้นหล่ออย่างอี้แล้ว เปิ้นต้มอย่างอี้ละ เนี่ย ถ้าเอาไปหันเปิ้นเนี่ย อันนี้เอาแบบง่ายๆ ศรัทธาญาติโยม โอ้ เปิ้นต้มเตียน เปิ้นเอาหล่ออย่างอี้หล่อ เฮาก็ได้ฮู้ เฮาก็เกิดมีความฮู้เกิดขึ้น ต๋าเฮาก็จะแจ้ง เฮาก็จะได้ฮู้ว่า โอ้ ปี้นั้นมา แม่นั้นมา ป้อนั้นมา ตุ๊นั้นมา มาเตศน์ลอ เฮาเกิดปัญญา เฮาฮู้จักแล้วลอ ถ้าเฮาอยู่กับบ้าน เฮาจะเกิดปัญญาอย่างใดนี่กะ ศรัทธาญาติโยมลองเน่อ อันนี้แบบว่าหื้อศรัทธาญาติโยมได้หันแบบทันที ทำแล้วได้หันทันที บ่ต้องรอจัดนี้และจัดหน้า เกิดปัญญาก็คือได้ฮู้ได้หัน ได้หันคนนั้น ได้หันคนนี้ ได้ฮู้ว่าเปิ้นอู้อะหยังเนี่ย อันนี้เกิดปัญญา เฮาสามารถเอาไปต่อชีวิตในครอบครัวของเฮา ตี้อาตมาภาพกว้างขวางตึงวันเนี่ย เพราะหยัง เพราะอาตมาเป๋นคนตี้ไป ศรัทธาญาติโยม ไปอาจจะไปบ่เหมือน อาจจะไปบ่ให้ปอดีก็เกิดปัญญาได้ต๋าอั้นนะ ถ้าอาตมาภาพไปเมินๆ เนี่ย โอ้ ปัญญานี่เกิดขึ้นเปิ้นน่ะ เหมือนเจ้าบ่โหดโสดเปิ้นน่ะ แต่นะ ศรัทธาญาติโยม อันนี้อาตมาภาพไปแบบชัดไปชอดไปชอดไป ไปหั้นนิดโน่นน่ะ ก็ได้แค่เนี้ย ศรัทธาญาติโยม แล้วเอามาอู้มาบอกหื้อศรัทธาญาติโยม อี่ป้ออี่แม่ ต้านผู้ฟังของอาตมาภาพ สอง ทำหื้อแสงสว่าง สว่างไสว ทำหื้อแสงสว่าง สว่างไสว เมื่อเฮาเกิดปัญญาแล้ว เฮาก็เกิด โอ้ เฮาก็ลืมมาหล่อเมื่อใดบ่บ่าวแล้ว เฮ้ย เฮาได้ฮู้ได้หันเนี่ย ถ้าเฮาเมากับคน เฮาไปหลงกับเปิ้นเนี่ย บ่ต้องไปอะ เนี่ย เฮาก็บ่ฮู้สักอย่าง อยู่ตี้บ้านนะ อึกทึก ศรัทธาญาติโยม ไปประกอบจะเกิดมิตรตี้ดี เฮาจะได้ฮู้ได้หันสิ่งตี้ดีๆ เกิดขึ้น ปัญญาเฮาก็จะแจ้งแสงสว่างเหมือนแสงเตียนเนี่ย ศรัทธาญาติโยม ทุกคนนั้นเฮาก็จะต้องก๋านความแสงสว่างลอ ศรัทธาญาติโยม ใผพ่องต้องก๋านความมืด อ๋อ เนี่ย อาตมาภาพเจื้อเน่อ แสงสว่างเนี่ยเป๋นบ่อเกิดหื้อเฮาเนี่ยเจริญรุ่งเรืองได้ ถ้าเฮาอยู่ตี้มืดอึกครึบเนี่ย ศรัทธาญาติโยม โอ้ มืดตึงสองอย่างนะ มืดตึงแสงต๋า มืดตึงจิตตึงใจ๋เนี่ย โอ้ เสียจาติเจิดมาเน่อ ศรัทธาญาติโยม ยังบ่กึ๊ดเถิงธรรมมหาวิบากฮะ ศรัทธาญาติโยม อี่ป้ออี่แม่ต้องกึ๊ดเถิงธรรมมหาวิบากหั้นเต๊อะ ธรรมมหาวิบากนี่มีปู่เศรษฐีคนนึ่งเนาะ ศรัทธาญาติโยม ปู่เศรษฐีนะ อี่ป้ออี่แม่เกยได้ยินก่อ ปู่เศรษฐีเนี่ยเป๋นคนตี้บ่เข้าวัดเข้าวาละ แต่เมียของเปิ้นเนี่ยเป๋นคนวัดคนวา คนเลื่อมใสในพระพุทธศาสนา อยู่มาวันนึ่ง ศรัทธาญาติโยม ปู่เศรษฐีเนี่ยมันมีนิสัยอย่างนึ่งนะ คือว่าบ่ชอบกิ๋นของอันประณีต คนใจ๊เอามาก็ด่าก็ว่าหื้อ มีวันนึ่งก็หันพระสมณโคดม คือพระพุทธเจ้าหั้น มาบิณฑบาตในหมู่บ้านนั้น ปู่เศรษฐีเนี่ยก็เลยเอิ้นกะ เอิ้นว่า โอ้ หมู่เฮาต้านตังหลายในหมู่บ้านเนี่ย เอาของมาใส่บาตรเน่อ เมียของเปิ้นได้ยินสักปู่เศรษฐีว่าอี้ ก็เกิดความเลื่อมใส ฟั่งจัดแจ๋งแต่งดา ศรัทธาญาติโยม ปู่เศรษฐีตี้มีเงินมีทองเพราะหยัง เพราะไปเอิ้นคนตังหลายมาใส่บาตร และเกิดแหมจ้านเป๋นเศรษฐีในจ้านนี้ เลยเกิดมีความตระหนี่ถี่เหนียว ศรัทธาญาติโยม ไปเอิ้น เอาเข้า โอ้ ไปเอิ้นแค่ว่า ไปเอิ้นเปิ้นทำบุญบ่ได้นะ ศรัทธาญาติโยม ได้เกิดเป๋นมหาเศรษฐี ถ้าเฮาตั้งใจ๋แล้ว มันย่อมสำเร็จนะ อี่ป้ออี่แม่ เหมือนกับปู่เศรษฐีตี้อาตมาภาพว่านะ ความตั้งใจ๋ได้เป๋นบ่อเกิดหื้อความสำเร็จเกิดขึ้นนะ เกิดขึ้น ศรัทธาญาติโยม อาตมาภาพก็นึกเถิงตั๋วเก่าเนี่ย ศรัทธาญาติโยม สมัยก่อนไปเฮียนหนังสือ โอ้ เปิ้นจะบ่จบอะ ต้านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอเฮาเนี่ย องค์ปัจจุบันเนี่ย เอาอาตมาเปียแขนอาตมา เอา นั่งต่อนะ นั่งต่อนะ สุดท้ายอาตมาภาพก็สำเร็จ สำเร็จเพราะหยัง เพราะมีตั๋วจ้วย ครูบาอาจ๋ารย์จ้วยอาตมาภาพเถิงความสำเร็จ ความสำเร็จเนี่ย เฮาจะต้องมีตั๋วจ้วย ก็คือหยัง ศรัทธาญาติโยมจะมีความสุขเถิงวันเนี่ย เฮาก็ต้องมีตั๋วจ้วย ก็คือตั๋วบุญเนี่ยหนุนนำเฮา อี่ป้ออี่แม่ หื้อเฮาเนี่ยสำเร็จ หื้อเฮามีความสุข ถ้ามีตั๋วบุญเนี่ย ศรัทธาญาติโยม ไอ้เฮามีความสำเร็จอย่างใด เฮาจะมีความสุขอย่างใดเนี่ย ศรัทธาญาติโยม ถ้าเฮามีตั๋วบุญน่ะ ขนาดเฮาต๋ายไป เฮาเป๋นมหาเศรษฐีได้ ยังรับตุ๊กข์เวทนาต๋ายอยู่ไปเหี่ยวไปจ๋าปุ้น ศรัทธาญาติโยม สุดท้ายก็ยังต้องไปเปิ้งตั๋วบุญ ไปเปิ้งใผ เปิ้งพระพุทธเจ้าของเฮา ผู้มีหูติ๊บต๋าติ๊บ ผู้มีบุญกุศลอันใหญ่หลวง นำชี้ตางหื้อลูกเต้า บอกว่าเนี่ย อี้เนี่ย ป้อแม่ของเปิ้นหื้อป๊นตุ๊กข์ป๊นยาก ป๊นจากก๋านเป๋นเปรตเป๋นผี ในธรรมมหามูลนิพพานสูตรหั้นน่ะ ศรัทธาญาติโยม ตี้ผู้เศรษฐีต๋ายไปอะ ต๋ายไปอะ ได้ตุ๊กข์เวทนาก็ไปเอาธรรมตานเนาะ ลูกก็เลยไปถามพุทธเจ้า บอกว่าอันนี้ อันนี้เน่อ แนะนำ สุดท้ายก็ได้เกิดเป๋นเตวบุตรเตวดาปุ้น เกิดเป๋นเตวบุตรเตวดาก็มาบอกหื้อลูกว่า โอ้ย อีน้อย แม่ได้ฮับแล้วนะ ป้อได้ฮับแล้วเน่อ ได้ฮับของกิ๋นของตาน เพราะอะหยัง เพราะมีตั๋วบุญเนี่ยหนุนนำเฮา หื้อเฮาได้ไปเถิง ได้ไปเกิดตี้ดีเนี่ย ศรัทธาญาติโยมเนาะ อันนี้เปิ้นบอกว่า ทำหื้อแสงสว่าง ทำหื้อเฮา ข้อตี้สาม ทำหื้อคลี่คลายเรื่องราวต่างๆ บางคนเฮา ศรัทธาญาติโยม มันเป๋นเรื่องธรรมดา เฮาเป๋นมนุษย์ เป๋นคนธรรมดา เตียวตี๋นเตียวดิน ศรัทธาญาติโยม มันก็มีเรื่องราวมากระทบกระทั่งเฮาเป๋นเรื่องธรรมดา เมื่อเฮาได้หมั่นกิ๋นหมั่นตาน เมื่อเฮาไปได้ทำในก๋านหล่อเตียน ทำเฮาคลี่คลายเรื่องราวต่างๆ ตี้เกิดขึ้นของเฮา ตี้เฮามีปัญหา มันก็จะคลี่จะคลาย บางคนว่า โอ้ อี่แม่ก็ไปตานเนาะตุ๊ โอ้ ตุ๊ไปตานเตียนเก้าวัดกู้ปี๋ อี่แม่ไปกู้ปี๋อะ บ่ได้อี่แม่ยังมาเจ็บหัวเข่า แน่ ลูกอี่แม่ยังบ่ฟังกำอี่แม่ ตุ๊หาว่าปัญหาจะคลี่คลาย ศรัทธาญาติโยม อาตมาภาพก็จะบอกว่า อันนั้นมันเป๋นกรรมเก่าของเฮา ตี้เฮาอยู่ตึงวันเพราะกรรมนะ ศรัทธาญาติโยม กรรมเก่าของเฮา บ่าเดี่ยวเนี่ยเฮาทำไปใจ๊หนี้หื้อเปิ้น เพื่อกรรมนั้นมันจะคลี่คลายไปเต็มตี้ ปัญหาก็จะคลี่คลายไปเต็มตี้ อี่ป้ออี่แม่ลงบ่ไปสักเตื้อ จิตใจ๋เฮาก็จะขุ่นจะมัวฮะ ถ้าเฮาหมั่นไป เฮาหมั่นไป มันสะสมกั๋นหน่อย จิตใจ๋ตี้เหมือนตี้อยู่ในจิตใจ๋เรื่องราวต่างๆ มันก็จะคลี่คลายไปดี เปรียบเหมือนอี่ป้ออี่แม่น่ะ ใส่ผ้าสีขาว อ่ะ เมื่อสีขาวเฮาไปนั่งไปเล่ยเปื้อน แล้วเมื่อมันก็จะเปื้อนเนี่ย แล้วเฮาเอาไปซัก เฮาเอาไปล้าง เฮาเอาผงซักฟอกเข้าใส่ เฮาไปใส่เครื่องซักผ้า ผ้าขาวนั้นมันก็จะเจือจางไปแล้ว ตี้สิ่งตี้มันบ่ดี สิ่งตี้มันสกปรก ตี้มันเปื้อนหั้นน่ะ มันก็จะบ่ออกเสี้ยง แต่มันก็จะเจือจางลงไป เหมือนกับเฮาเนี่ย ศรัทธาญาติโยม เฮาจะไปท้อ เฮาจะไปถอยมัน เพราะว่าก๋านตี้เฮาจะสร้างคุณงามความดีเนี่ย อี่ป้ออี่แม่ โอ้ย มันบ่ใจ้เหมือนเฮาจะเตียวบนอันนี้หรอ เตียวแบบอันนี้หรอ มันก็ต้องมีอุปสรรคธรรมดา มีใผและทำงานแล้วมันมีอุปสรรค ก๋านตี้เฮาทำงานมีอุปสรรคเหมือนกับหื้อเฮาเนี่ยมีสติปัญญา สิ่งอันใดตี้มันโล่งโจ้งนี่นะ ศรัทธาญาติโยม อี่ป้ออี่แม่ผ่อกึ๊ดเถิงคนขับรถเต๊อะ อ่ะ คนขับรถสมมุติถนนดีเนี่ย คนเจ็บนักนะ ถ้าถนนบ่ดีพ่องดีพ่องเนี่ย คนจะปลอดภัยนะ ศรัทธาญาติโยม เพราะว่าถนนดีเนี่ย มันขับเวยเหรอ มันป่อยอารมณ์ มันป่อยอารมณ์ มันขับเวยจ้ำติ๊กๆ อะ แต่ถ้าถนนดีพ่องบ่ดีพ่อง มันเถิงตี้ถนนมันก็เบรกอะ มันมีสติเหรอ มันบ่ได้เผลอเลอเหรอ คนเฮาก็จะปลอดภัยเหรอ ศรัทธาญาติโยม อี่ป้ออี่แม่ลองกึ๊ดว่าถนนดีกับถนนบ่ดีเนี่ย อ่ะ อันเนี้ยเปิ้นว่าเป๋นสติเฮา เป๋นปริศนาธรรมหื้อเฮา เนี่ย อาตมาภาพเถิงบอกว่า เฮาหมั่นทำมา ตี้เรื่องราวตี้เฮามีนะ ก็จะคลี่คลายปัญหาตี้เฮา มันก็จะคลี่คลายไปกำน้อยกำน้อย เปรียบเหมือนอาตมาภาพเปรียบหื้ออี่ป้อเหมือนหันเนี่ย โอ้ ตี 5 แล้ว ศรัทธาญาติโยม ธรรมแม่เพนบ่ได้เตศน์ให้ก้าย่ำเหลือ เอา ต่อไปเจริญในมิตร แน่ เฮาก็จะมีเปื้อนมีมิตรได้ฮู้จักกั๋น เฮาไปตานเตียนกั๋น อย่างวันเปิ้นคณะคลื่นสีขาวเป้ไปตานอีสานเนี่ย ศรัทธาญาติโยม ลำปูนก็มี ลำปางก็มี ตั๋วเมืองเจียงใหม่ก็มีอะ เวียงป่าเป้าก็มีอะ นักเลาะ เปื้อไปรวม เฮาเกิดมิตร โอ้ อันนี้แม่แก้ว อันนี้แม่คำ อันนี้ตุ๊หนองเหียง เนี่ย มันจะฮู้จัก เกิดมิตรในหมู่บ้าน ศรัทธาญาติโยม ญาติโยมก็จะถามว่า เออ ต้านพระครูอู้ดีแต๊ดีว่า เมื่อเจ๊าเนี่ยจะปอยตะเปิ้นก่ออีสาน ก็ปอยก่ะ ศรัทธาญาติโยม บ่ปอยจะได้ เนาะ ถ้าบ่เมื่อยก่อนนะ ไป บ่าเดี่ยวหารถเรียบร้อยแล้ว แต่บ่ได้ขึ้นเส้นบ่ดาย จะโล่นปะตะโกนว่าต้านพระครูอภิวัฒน์จะด่าบ่ด่าหมู่นะ ได้ประมาณ 2 กอนนะ ไปแต่เปิ้นอยู่ แน่ ไปอยู่เนาะ บ่ใจ้ว่าไปนะ เขาก็แต่งถามนะ พระครูจะไปก่อเนี่ย แม่สมพรรัตนังก็ถามนะ ต้านพระครูจะไปก่ออ่ะ เอ้า เฮาตอบแทนตี้ไปก่ะ บ่ไปจะใด ก็อี่ป้ออี่แม่เกยหื้อสนับสนุนเนี่ย เนี่ย เฮาก็ต้องไปตวยเปิ้น เนี่ย แต่จะไปจ๊าไปเวยได้ก่ะ เปิ้นขี่ เปิ้นวิ่ง 100 เฮาวิ่ง 70 อะ เพราะอะหยัง เพราะเฮาเฒ่าแล้วนะ เฮาก็ก้อยไปก่ะ ตำแต๊บ ตำแต๊บไปอะก่ะ ก็มันสู้กับวัยรุ่นจะได้ แต่เฮาเป๋นคนแก่แล้วล่ะ คนผู้สูงอายุแล้วเนาะ โยมสมพรว่าจะใด ไปก็ไปตวยเปิ้นเหียเน่อ บ่ไปก็แล้วไปนะ อนุโมทนาสาธุเนี่ย เปิ้นว่า เพราะฉะนั้น เอา เฮาไปตานเตียนก็ได้อานิสงส์ เฮาจะได้ฮู้จักมิตรมากกั๋น ห้า ย่อมเป๋นตี้รักของมนุษย์และเตวดา โอ้ แต๊เน่อศรัทธาญาติโยม หก เมื่อเฮาต๋ายจากโลกนี้ไป ย่อมมีก๋ายทิพย์ แสงสว่าง แต๊ศรัทธาญาติโยม เจ็ด เมื่อเฮาจากโลกไปสู่คติ แปด เมื่อบารมีเฮาพอก็จะมี เฮาจะได้ฮู้ ได้ดวงต๋าหันจักษุ ดวงต๋าหันธรรม ได้ฮู้หันหลายๆ อย่าง ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม อาตมาภาพยังเปิดสายเตื้อเน่อ ห้ามโทรนะ บ่ใจ้หยัง ศรัทธาญาติโยม ต้านรองเจ้าเนี่ย เปิ้นจะว่าเปิดสายนักก่ะต้านพระครู เฮาเปิ้นว่าเอ๊ะ เฮาก็กั๋วต้าน เพราะว่าต้านพระครูอภิวัฒนวิโก เปิ้นเป๋นหัวหน้า แต่หมายความเฮาต้องฟังกับหัวหน้า แหนมเปิ้นจะนุ่มเนี่ย เฮาต้องฟังอะ ศรัทธาญาติโยม บ่ฟังนี่ได้ใด จะไปได้บ่ เกิดว่าบ่ฟังต้านพระครูโขดหื้ออาตมาว่า เออ บ่หื้อออก บ่ได้ฮู้จักสมพรรัตนังแล้วนะ บ่ได้ฮู้จักอัน ศรัทธาญาติโยมตังหลายแล้วนะ โอ้ เฮาต้องเอาต๋ามตี้เปิ้นตั้งกฎกติกาไว้ ศรัทธาญาติโยม เปิ้นบ่หื้ออาตมาภาพเปิดนะ อาตมาภาพตึงเปิด จะเปิดนะ ศรัทธาญาติโยม จะเปิดท้ายๆ ก่อน วันนี้อู้ศรัทธาญาติโยมม่วน ศรัทธาญาติโยมเนาะ จะไปโขดเน่อ แม่ดวงดีก็ดี แม่จงดีก็จะฟั่งโทรเต๊อะนะ แม่บัวผัดบุญหลั่นก็ฟั่งโทรเต๊อะนะ แม่ศรีเพญ ป้อสมศักดิ์ก็ฟั่งโทรเตื้อ เนี่ย ยิ้มหั้นละหั้น ก็ได้ฟังธรรมนะเน่อ ป้อสมศักดิ์ แม่เพญ ตานไปหื้อป้อหื้อแม่นะ ธรรมวันนี้จื้อว่าวิสุทธิยา ป้อสมศักดิ์ ตานไปหื้อกับป้อน้อยปัน แม่เงิน และตานไปหื้อกับ หื้อญาติปี้น้องและนายสอน และตานไปหื้อป้อสอนชัย ชัยกวิน โตยนายอเนกเนาะ ศรัทธาญาติโยมเนาะ เพราะฉะนั้นก็อาตมาภาพเดิมก็จะได้ คือตานไปหื้อกับป้อศรี แม่สอน ขาวเตี้ยโตยเนาะ เพราะฉะนั้นก็แม่เพญเน่อ ตั้งใจ๋เน่อ อาตมาภาพฉันน้ำแล้วจะเตสน์ธรรมแล้วเน่อ ตั้งอกตั้งใจ๋ฟังธรรมเน่อ ศรัทธาญาติโยม อู้มาเมินพอสมควร ฟังธรรมเนาะ แหมกำจะเปิด อู้จ๋ากับอาตมาภาพเน่อ เอา ฟังธรรมได้ ตี 5 20 นาทีละ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สันตะโว ตุราสะ โพธิสัตว์ตังหลาย อันสูตรอันนี้หากเป๋นนิทานแห่งสูตรตังหลาย มีภุมมราชสูตรเป๋นต้น ก็มีเศรษฐีสัมตะกุลเป๋นดี โดยเข้าของแปรเป๋นของหมื่นแสนโกฏิ ยุคก่อนก่อน ทวนตี้สอง จื้อว่า คนตี้นึ่งจื้อว่าวิปัตติ คนตี้สองจื้อว่าวิราตี คนตี้สามจื้อว่าวิรามกะ มีเข้าของและลูกหลานเศรษฐีตึงสองตระกูล สละเข้าของเป๋นตานเสี้ยงคนละหมื่นและแสนก็มีแล สัมมา เอาหื้อลูกหลานคนละโกฏิ ก็ปากั๋นกัตตะบุญตานไปบ่ขาด แล้วก็ปากั๋นไปกัตตะบาปนักเหลือหลาย เขาก็ปากั๋นนะ ไปเล่นจู๊ผัวเมียแล้วปากั๋นไปลักเข้าของจ๊างม้างัวควาย ฆ่าตัดจีวิตกิ๋นกั๋นจุวันบ่ขาด ญิงจายส่วนญิงจายตังหลายก็ไปเล่นจู๊สนุกสนานโดยผัวต้านผู้อื่น เล่นจู๊และจากผัวเมียต๋นก็ปากั๋นกระตำบาปนักหนา กั๋นต๋ายไปจะยมผีบาลก็มัดเอาเขา จู๊คนลางพ่องก็ฮ้องออกจากปากจักจัดดาต๋าย บางคนก็นั่งไห้ต๋าปอเหลือก ลางคนก็เป๋นดังงัวจ๊างงัวควายก็มีแล จะยมพิบาล เจื้อกมัดไพจุกคนก่อน ก๋านเถิงวันถ้วนเจ็ดมารอด ดังอั้นเขาก็มาถามเคี้ยวถามอยู่จุวันบ่ขาด จะยมพิบาลก็ถามว่า มึงอยู่ในเมืองคนนา ปูนมึงได้กระตำอาบาปมากนัก สูได้กระตำอย่างใดฮู้จุประก๋าน ในเมื่อเมืองคนเมื่อก่อนสูได้อาบศีลแล้วปอยกระตำบาปนั้นจะมาอาเตนเตปะมาลาย เจ้าโตนึ่งก็มาอ่านเขากระตำอันบ่จอบ จึงได้ไปต๋ามดูในนรก เหตุใดสูจึงได้ตกอยู่ในนรกนี้ อันจะพวกผีเปรตตังหลายตอบ เมื่อข้าอยู่เมืองคนเมื่อก่อน ข้าก็ไปเล่นจู๊สู่ผัวเมียแอ่งต้าน ไปลักเข้าของแอ่งต้าน มีจ๊างม้างัวควาย ไปลับสินก้าจ๊างฆ่าสัตว์ เตเจเวทหื้อเขาต๋าย ปาณาติบาตได้เถิง สุราอุจจาระนั้นแลนา ผู้ข้าได้จึงได้มาจ๋มอยู่ในตี้นี้เมินนาน ผู้ข้าตังหลายก็ยังบ่ป๊นเตื้อนา จึงขอต้านมาอาเตนเตปะมาลาย ต๋นล้ำเลิศนะกาลาตังหลาย จุ่งกุณาไปบอกลูกหลานเหลนเต๋นเต้าของเฮาอยู่ในเมืองคนปู๊น หื้อเขากระตำบุญ หื้อตานอุทิศบุญกุศล เตอมาอาเตนเตปะมาได้ ได้ยินกำสั่งยังพวกผีเปรตตังหลาย อันมาก็ขึ้นมาบอกปี้น้องตังหลาย หื้อเขากระตำบุญ ภันเต ภะคะวา พระพุทธเจ้า อันว่าป้อแม่แอ่งสูต้านเจ้าตังหลาย เหตุใดตกนรกนั้นจา เมื่อก่อนป้อแม่ของสูเจ้าได้กระตำบุญหื้อต้านอยู่บ่ขาดสักวัน บ่ได้ป๊นนั้นจา พระพุทธเจ้าจึงเตสนากรรมวิบากหื้อลูกหลานต้านเต้าฟัง อันว่าผู้ข้าได้ละเข้าของต้านคนละหลายหมื่นหลายโกฏิแลนา และนาบุคคลาผู้ใด ได้แต้มเขียนสร้างธรรมเป๋นตานได้น้อมไว้ และก็มีอานิสงส์ 41,000 มากั๋นแลนา ต้านตังหลาย วันนั้นพญาปาสา พญาศรีสุโธทนะเจ้าต๋นนึ่งก็มากราบพระพุทธเจ้าว่า ภันเต ข้าแด่พระพุทธเจ้า อันว่าคนเฮานั้นนามี 32 ควรตังมวล ควรไปหลัง ควรไปหน้า แม้นว่าควรตังหลายอันตี้ต๋ายไปแล้ว ควรเข้าไปอยู่ตี้เดียวกั๋น หรือพลัดพรากจากกั๋นไป อันจะขอพุทธเจ้าเจิงแก่ผู้ข้าตังหลายแด่เต๊อะ พระจึงกล่าวว่าดังนี้ จัตตาปัตตะจัตตะนา พุทธเจ้าสำแดงพญาสุโธทนะฟังแล้ว ปุคคโลผู้ใดได้ต๋ายไปเอาต๋นไปสู่นรก กรรมแห่งเก่าจะย่อมผีบานแยกสัน ตั๋วน้อยตั๋วใหญ่ อันแลได้เกิดเป๋นสัตว์ตั๋วใดสองจาติสี่จาติห้าจาติ แล้วแต่กรรมวิบากของใผของมันแลนา และต้านตังหลาย ได้แต้มเขียนต๋ามวิสุทธิญาณสังเวคาเป๋นต้นก็ดี ผละอานิสงส์ธรรมดวงนี้ กั๋นว่าจุติต๋ายจากเมืองคน จะยมภิบาลฝูงนั้นต๋ายแล้ว สู่ต้านตังหลายได้ตานธรรมวิสุทธิญาณแล้ว กาตานธรรมแล้ว จะยมภิบาลจึงบอกหื้อเขาสร้างธรรมสุทธิญาณดังกล่าวนี้ สู่จึงเอาน้ำโภชนะกลับคืนไปสู่คนใจ๊ไปส่งเมืองฟ้า และนิรพานปุคคโล ผู้ใดได้ตานธรรมจะยมภิบาลก็อำมาตย์ไปจมอยู่ในนรก ผู้ใดตานธรรมแล้วธรรมจื้อว่าวิสุทธิญาณก็ปาขึ้นสวรรค์ จั๊นฟ้ามหานิรพาน นิติตัง ก็บังคมสมเร็จเสด็จ นักแก่เน่อศรัทธาญาติโยม แต่ก่อนนี้อู้ได้ 2-3 ชั่วโมง ตั้งแต่อายุ 62 นี่เริ่มอิดนักแก่เน่อ สงสัยว่าเครื่องมันถ้าจะเก่าเนาะ ถ้าจะได้ไปโบะหัวเครื่องสักวันให้ก้าเนาะ แต่ว่าก็ไปโบะ ศรัทธาญาติโยมไปล้างหัวเครื่อง แต่ว่านะ ไปตรวจเลือด ตรวจตับ ตรวจไต ตรวจกู้อย่าง หมอบอกแล้วบ่เป๋นสักอย่าง เป๋นโรคซับจ๋างหมอว่า เอ้า ศรัทธาญาติโยมอู้เล่น ศรัทธาพ่อแม่เสาวลักษณ์ ขหัน โยมสมพร รัตนัง ก็ยิ้มน้อยยิ้มใหญ่หั้น เอา อนุโมทนากับป้อสมศักดิ์ แม่เพนขาวเตี้ย ได้มาปู๋จาเอาพระธรรมเตสนา ตานไปหื้อกับป้อน้อยปัน แม่เงิน จินาอิ ตานไปหาป้อศรี แม่สอนขาวเตี้ย และนายอเนกชัย กวิน ตานไปหายังป้อสอนชัย ชัยกวิน ตี้ล่วงลับดับขันธ์ไป แล้วจะเตรียมตรวจน้ำเน่อ ท้ายรายก๋านเนาะ เตรียมน้ำไว้แหมแม่เพน ในพระธรรมเตสนานี้ศรัทธาญาติโยม ก็มีเรื่องอยู่ว่า ก็มีปู่เศรษฐีสามตระกูล ศรัทธาญาติโยม คนตี้นึ่งจื้อว่าวิปติ วิกปติ คนตี้สองจื้อว่าวิรติ คนตี้สามจื้อว่าสุทธิหามัคคะ มัคคะ สามคนเนี่ย สามตระกูลอยู่ในเมืองเดียวกั๋น ศรัทธาญาติโยมตังหลาย เกิดเป๋นมหาเศรษฐีอยู่ในเมืองคนตี้หั้น สามเศรษฐีเนี่ยมีเงินมีทองนักหนาปาป้าน อี่ป้ออี่แม่ เขาก็แบ่งกับขอข้าวเงินทองหื้อกับลูกกับหลาน และไปตานบ่ขาด ไปกิ๋นไปตานบ่ขาด บ่เกยขาด งานขึ้นสีขาวมีตี้ไหนไปหมด ศรัทธาญาติโยม หั้นแหละ แล็บไปตะปุ้นหมอหั้น งานตี้ไหนไปหมด ไปกิ๋นไปตาน สามปู่เศรษฐีนะ อี่ป้ออี่แม่ ตานหมด แต่สามคนเนี่ยได้หื้อตานแต่บ่เอาศีล ศรัทธาญาติโยม ศีลเนี่ยเปรียบเหมือนน้ำลอ อี่ป้ออี่แม่ อี่ป้ออี่แม่ เฮาหันน้ำตี้เฮากิ๋น น้ำขวดตี้เฮาซื้อเนี่ย แพ็ค 50-60 บาทตี้เฮากิ๋นตึงวันน่ะ น้ำนี่นะ ศรัทธาญาติโยม สามารถล้างได้เกือบกู้อย่าง แต่ล้างบ่ได้ล้างได้สามอย่างนะ อี่ป้ออี่แม่ น้ำล้างขี้หูขี้ต๋า ล้างปาก ล้างอะหยังได้หมด ล้างตี้สกปรกในตังนอกได้ แต่น้ำปรดิตตี้เฮากิ๋นตึงวัน บ่สามารถตี้จะล้างความขี้โกรธ ความขี้มิ่ง ความขี้อิจฉาได้ น้ำอะหยังตี้จะล้างได้ น้ำคำกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เต้าอั้นตี้จะล้างน้ำขี้โกรธ ขี้มิ่ง ขี้อิจฉานี่ได้ เนี่ย ศรัทธาญาติโยม สามเศรษฐีเนี่ย เปิ้นมีเงินทองนักหนาปาป้าน ศรัทธา แต่เปิ้นเนี่ยบ่เอาศีล ได้หื้อตานอย่างเดียว สุดท้าย อนิจจัง ทุกขัง อนัตตา เป๋นเรื่องธรรมดา มีใผไปบ่รอดบ่ป๊นสักคน สามเศรษฐีเนี่ยก็ต๋ายจากปี้จากน้อง จากลูกจากหลานไป ศรัทธาญาติโยม อย่างกำในสวดมนต์ของภาคเหนือว่า ชราธัมโมหิ ชรัง อนตีโต เรามีความแก่เป๋นธรรมดา เราจะล่วงป๊นความแก่ไปไม่ได้ พยาธิธัมโมหิ พยาธิง อนะตีโต เรามีความเจ็บไข้เป๋นธรรมดา เราจะล่วงป๊นความเจ็บไข้ไปบ่ได้ มรณะธัมโมหิ มรณัง อนะตีโต เรามีความต๋ายเป๋นธรรมดา เราจะล่วงป๊นความต๋ายไปบ่ได้ สามตั๋วเนี่ย ศรัทธาญาติโยม เฮาก็ต้องหมั่นสร้าง หมั่นสร้าง สร้างบุญญาบารมีของใผของมัน เอาว่าไว้กิ๋นในภายภาคหน้า บุญกุศลตี้เฮาทำไว้เนี่ย ศรัทธาญาติ มันจะไปหนุนนำในภายภาคหน้า เฮาอยู่ในเมืองคน เฮาก็มีกิ๋นมีใจ๊ แต่เฮาไปอยู่ภายภาคหน้าเนี่ย เฮาจากโลกนี้ไปแล้วเนี่ย เฮาจะเอาหยังไปกิ๋นน่ะ มันบ่ใจ้กิ๋นข้าวสุกอย่างเฮานี่หรอ มันกิ๋นบุญกุศลตี้หนุนนำเฮาไปนะ ศรัทธาญาติโยม ตี้เฮาอยู่ตึงวันได้ เฮาบ่เจ็บบ่เป๋น เฮาไปหั้นไปนี่ ก็เพราะบุญตี้ได้หนุนนำเฮามา บุญกุศลนี่หนุนนำเฮามา ศรัทธาญาติโยม เฮาบ่เจ็บ เฮาบ่เป๋นหั้นเป๋นนี่เนี่ย อันเนี้ย ศรัทธาญาติโยม สามผู้เศรษฐีนั้นก็ต๋ายไปได้ตกอยู่ในนรกปู้น ศรัทธาญาติโยม ก็มีพระมาลัยเนี่ย ศรัทธาญาติโยม ก็ได้ไปไพร่โพธิ์ ก็ไปถามพวกผีปีศาจว่า โอ้ สูเขาแย่งได้เนี่ย ได้ตกมาอยู่นี่นี่น่ะ พวกเปรตสามตระกูลนั้นก็บอกว่า โอ้ ต้านพระคุณเจ้า ขอนำเรื่องนี้ไปบอกหื้อลูกหื้อหลานข้ากำ หื้อเขาทำบุญสุนตานตรวจน้ำหื้อเฮากำ อย่างแม่เพ็ญเนี่ย ป้อสมชองได้ทำบุญในต๋อนเจ๊าเนี่ย ศรัทธาญาติโยม สะสมไปกำน้อยกำน้อย เนี่ย บอกลูกหลานอย่างอั้นอย่างอี้ มันเป๋นเพราะอะหยัง โอ้ แต่ก่อนเฮาได้กิ๋นได้ตานตะอั้นเนี่ย ก็เลยเรื่องนี้ก็เลยไปถามพระพุทธเจ้า พระพุทธเจ้าว่า โอ้ เนี่ย สูเขาต้องตานธรรมวิสุทธิญาณนี่หันเน่อ เนี่ย เปิ้นก็แจ้งหื้อ เปิ้นก็สอนหื้อเฮา เฮาได้ฟังแล้วเฮาก็เกิดความนี้ ศรัทธา เฮาเกิดความฮู้อะ ฮู้เล็กฮู้น้อย เฮาจะหื้อฮู้อย่างเหมือนละอ่อนหนุ่มนี่บ่ได้ ยิ่งเฮาเป๋นผู้สูงอายุ เฮาก็เก็บเอาเล็กน้อยนะ ศรัทธาญาติโยม ยมทูตก็ถามว่า โอ้ ถ้าสูเขาได้อยู่เมืองคนเนี่ย สูเขาได้ทำหยังไว้พ่องอะ กูฮู้หมดเลยอะ ถ้าสูเขาบ่ตานธรรม คนได้ตานธรรม กูจะปาไปเกิดเอง ตานธรรมเนี่ย ตานตี้พระครูวรธรรมนาถเนยกับหัวนะ พูดเล่นไปนะ ศรัทธาญาติโยม หื้ออี่ป้ออี่แม่ใค่หัวไปนะเนาะ อันเนี้ย ศรัทธาญาติโยมนะ เพราะฉะนั้นบุญกุศลเนี่ยจะนำพาเฮาเนี่ยไปสู่ตี้ดีแน่นอน ถ้าเฮามีบุญกุศลนัก เฮาก็จะเจริญรุ่งเรืองแน่นอน เฮาก็จะไปเกิดอะหยังเกิดขึ้น โอ้ ศรัทธาญาติโยม ก็เป๋นตี้ฮักของเตวดา เป๋นตี้ฮักของคนนั้น เป๋นตี้ฮักของผู้ตี้หื้อ เป๋นตี้ฮักของผู้ตี้หันเฮา โอ้ เนี่ย ยังบ่ผ่อครูบาอาจ๋ารย์เฮาจัดปางก่อนนะ ศรัทธาญาติโยม แม้นว่าจะเจออุปสรรคต่างๆ นานา ผ่อเอาครูบาเจ้าศรีวิชัยเฮาหั้น เปิ้นบ่เกยท้อ เปิ้นบ่เกยถอยเรื่องบุญนะ ศรัทธาญาติโยม ขนาดจะทำบุญสร้างบุญสร้างกุศลก็ยังโดนยับโดนแคะโดนนี้เนาะ สุดท้ายเปิ้นก็เสี้ยงจีวิตไป หมู่เฮาตังหลายก็ไปไหว้คุณงามความดีเปิ้นเถิงปัจจุบันเนี่ย บ่าเดี่ยวนี้เป๋นของระดับโลกไปแล้ว ศรัทธาญาติโยม เปิ้นแห่แหนแตนแต๊ เถิงเดือนตี้เปิ้นจะไหว้สาครูบาเจ้าศรีวิชัยเนี่ย ศรัทธาญาติโยม เปิ้นแห่แหนแต๊ๆ ยังจังหวัดลำปูนนี่เนาะ เนี่ย เฮาไปไหว้หยัง ไปไหว้บุญบารมีของเปิ้น ไปไหว้คุณงามความดีของเปิ้นเนี่ย เพราะฉะนั้นเฮาก็หมั่นกิ๋นหมั่นตาน ศรัทธาญาติโยม หมั่นสร้างบุญสร้างกุศล ก็จะไปลืมเน่อ อี่ป้ออี่แม่ ต้านผู้ฟังของอาตมาภาพ ตี้เปิ้นจะไปตานเตียนอีสานปู้นนะ เดือนสิงหาคมปู้นนะ เซาะรถเซาะราง บ่ต้องถามอาตมาภาพเน่อ ไปก่ออี้นะ ไปก่า ไปตี้ไหนพ่องท่านพระครู เอาท่านพระครูอภิวัฒนวิกรม ว่าอาตมาภาพ ไปตวยเปิ้นลูกเดียว ไปตวยเปิ้น เปิ้นลงกิ๋นข้าว เฮาก็ลงฉันข้าว เปิ้นลงแอ่ว เฮาก็ลงแอ่ว เปิ้นไหว้พระ เฮาก็ไหว้พระตวยเปิ้นนะ เพราะหัวหน้าเฮามี เฮาไปตวยหัวหน้า ศรัทธาญาติโยม เปิ้นบอกว่า จ่าฝูงมีอะ ลูกน้องก็ต้องตวยต๋าม เพราะฉะนั้นใผจะไปก็หารถหารางคนเดียวเน่อ ส่วนศรัทธาญาติโยมตี้จั้งไปตวยอาตมาภาพนี่นะ ไป ก็หล่อเตียน หล่อเตียนวะ ไปตานเตียนตี้จั้งถาม วันนั้นก็โทรมาหาอาตมาภาพ โทรไปตี้ โทรมาหาส่วนตั๋วเอาเน่อ ศรัทธาญาติโยมเนาะ โทรมาหาส่วนตั๋วเอา อาตมาภาพก็ได้ลงเฟซลงไลน์ไปส่งไปหื้อพ่องแล้ว อาตมาภาพบ่ประกาศแล้วนะ ก็อี่ป้ออี่แม่ก็โทรหาอาตมาภาพ จะไปวันใด ใผไปอย่างใดอี้นะ โทรหาอาตมาภาพได้ โอ้ ก็นักนักแก่เน่อ เผียนลำปางนะ ตี้มาฮ่วมอาตมาภาพนะ ร้านเจ๊ก ร้านอะหยังปู้นน่ะ โอ้ เกาะคามา อาตมาภาพจะนัก ก็อนุโมทนาเนาะ ศรัทธาญาติโยม ก่อนตี้จะเปิดสายนี่ เตรียมเน่อ เตรียมนี่หา เตรียมจดบ่ห้ามโทษเน่อ อาตมาภาพก็จะเล่านิทานเรื่องหมากับคนเลี้ยงแกะ นิทานอิงธรรมะ หมาป่ากับคนเลี้ยงแกะ หมาป่ากับคนเลี้ยงแกะเนี่ยจะเป๋นจาใด เชิญท่านตังหลายได้สดับรับฟัง ณ บัดนี้ เอ้า ณ ฟาร์มเลี้ยงแกะของจายคนนึ่ง ศรัทธาญาติโยม เขาเลี้ยงแกะของเขาอยู่ด้วยความฮักและทะนุถนอม โอ้ เขาฮักแกะของเขา ทะนุถนอมแกะเหล่านี้ เปื้อจะเอาไปขายจะได้ราคาก้าสินดี วันนึ่งก็มีหมาป่าตั๋วนึ่ง ซึ่งเป๋นหมาป่าเจ้าเล่ห์ เดินผ่านมา แล้วก็เข้าไปอู้กับเจ้าของคนเลี้ยงแกะ โอ้ หมาป่าแต่ก่อนอู้ได้ แต่ก่อนหมาถ้าจะอู้ได้ สัตว์หิ่งห้วยถ้าอู้ได้ เข้าไปอู้กับคนเลี้ยงแกะว่า เจ้าของคนเลี้ยงแกะว่า ต้านเอ๋ย เฮาก็ฮักผ่อต้านเนี่ย ต้านก็ดูเด็ดเหนื่อยขนาด ณ วันนี้ข้ายังมาสงสารอินดูต้านเหลือเกิน ตี้จะต้องมาเลี้ยงดูแกะทุกวี่ทุกวัน เอาอย่างอี้บ่ เฮาอยากจ้วยต้าน แน่ เจ้าหมาป่าเจ้าเล่ห์เนี่ย เฮาขอฝาก เฮาหื้อต้านฝากข้าเลี้ยงแกะก็ได้นะ วันนี้ข้าจะดูแลแกะของต้านอย่างดีเลย หื้อต้านนั้นไปพักผ่อนหลับนอนหาบ่ เนี่ย บอกเจ้าของแกะต้านตังหลาย เมื่อเจ้าของแกะได้ฟังเจ้าหมาป่ารับอาสาว่าจะเป๋นคนเลี้ยงแกะนั้นก็ โอ้ ภูมิใจ๋ โอ้ เฮามีมิตรตี้ดีละ แน่ เฮามีมิตรตี้ดีแล้วเนี่ย แต่เป๋นเจ้าเล่ห์ ศรัทธาญาติโยม เป๋นหมาเจ้าเล่ห์ ไปจู๋เจ้าของแกะ อี่ป้ออี่แม่ลองหลับต๋านึกเอาเต๊อะ หมาป่าเจ้าเล่ห์ อย่าไปนึกว่าหรอก ไปอ่ะ หมาป่า เจ้าของแกะก็หลงเจื้อ ศรัทธาญาติโยม เพราะหยัง อี่ป้ออี่แม่ ตี้คนเฮาตกทุกข์ได้ยาก เพราะเดือดร้อน ตี้บ่โดนหลอก เพราะไปหลงกำหวานๆ กำเปิ้น กำอู้ม่วนๆ เนี่ย เจ้าของแกะบ่ฮู้เรื่องหรอก ก็เลยหื้อหมาป่านั้นเลี้ยงแกะต้านตังหลาย คนเลี้ยงแกะก็เลยไปหลงความอู้ใจ๋ดีกับคนนะ ใจ๋ดีของหมาป่า ก็เลยกลับไปนอนพักเตี้ย ป่อยหื้อเจ้าหมาป่าดูแลเจ้าแกะคนเดียวต้านตังหลาย แต่แล้วสิ่งที่หลังจากนั้นหลับพักผ่อนหลับตื่นเรียบร้อยแล้ว เจ้าของแกะก็ปิ๊กมาดูว่า เอ๊ะ แกะของเฮาเนี่ย วันเนี้ย ถ้าจะอิ่มหนำสำราญ เท่ามีคนมาจ้วยแล้วน้อย ตอนหัวค่ำเข้ามาผ่อ โอ้ ตกใจ๋ อี่ป้ออี่แม่ หันว่าหมากิ๋น แคะกิ๋นเนื้อแกะป้อยจะเสี้ยง อันนี้แหละศรัทธาญาติโยม เพราะว่าไว้ใจ๋คน เพราะว่าไว้ใจ๋ เพราะว่าคนเลี้ยงแกะไว้ใจ๋หมาเจ้าเล่ห์ จึงต้องสูญเสียแกะทั้งฝูง เงินตี้ว่าเอามาลงทุนจะเลี้ยง บ่ได้สักอย่างต้านตังหลาย เหมือนกับเฮาลงทุนมาได้จะนักแหละ มีคนมาจุเฮาอ่ะ มีคนกำอู้หวานแนะนำเฮาอย่างอี้อย่างอี้เน่ออ่ะ เฮาหลงเจื้อ เฮาก็เลยไปลงทุนกับเขา สุดท้ายเฮาก็บ่ได้สักอย่าง นิทานเรื่องนี้สอนหื้อเฮาฮู้ว่า เนี่ยต้านตังหลาย สอนหื้อฮู้ว่าอย่าไว้ใจ๋ใผง่ายๆ จะเสียใจ๋ภายหลัง เนี่ยศรัทธาญาติโยม อาตมาภาพเลยมามอบหื้อศรัทธาญาติโยมในต๋อนเจ๊านี้นะ เพราะฉะนั้นอาตมาภาพก็เวลาเหลือตี้อี้ก็ ใผจะโทรหาอาตมาโทรได้เลยเน่อ เปิดสายแล้ว 0828857225 อู้ได้เลยเน่อ ถ้าใผบ่โทร อาตมาภาพก็อู้ธรรมะหื้อหมดนะ แม่แก้วพาหมื่นใจ๋ โอ้ เร็วบ่พอแจ้งเลยนะ ศรัทธาญาติโยม 0828857225 เอ้า โทรได้เลย ตะกี้โทรมาแล้วเหรอ อาตมาภาพปัดขว้าง กี้ 073026 โทรมา เอา ใผจะโทรก็โทรเน่อ บ่มีใผละก้าเนี่ย บ่มีใผก้า จะมีใผก็จะอู้ธรรมะแล้วนะ ถ้าอู้ธรรมะก็บ่ได้แล้วเน่อ บ่มีใผก็จะอู้ธรรมะต่อนะ อันนี้แหละศรัทธาญาติโยม เออ เปิ้นหื้อโทรบ่โทรหั้น ดักปิ้ง โอ้ มาแล้ว อ๋อ 026 เบอร์ตะกี้ ขอสุมาเน่อตะกี้เลยเนาะ เจริญปอน เจ้า ตะกี้ แม่จงดี แม่ดวงดีเจ้า แม่ดวงดีจ้ะ เออ แม่ดวงดี เออ ถูกต้องแล้ว โทรเบอร์เนี้ย แม่ดวงดีน้ำลาดเจ้า นะ แม่ดวงดีน้ำลาด โทรตะกี้ สมัยตะกี้อู้อยู่เนาะ มันจะให้เซาะหาเบอร์จ้ะ เออ เซาะหาเบอร์ ว่าจะได้ฟังแล้วเป๋นจะใด อันพิเศษแบบบ่ยาวแล้วเต๊ะ หั้นยังบ่ยาว จะเอามกใดอะ เอาสัก 2 ชั่วโมงบ่ ฮะ จะเอายาวๆ กะ ฮะ แม่ดวงดี จะเอามกใด อ๋อ กะดีบอกต้านพระครูเลยนะ ฮะ ฮะ เตศน์ม่วน เตศน์ม่วนเนาะ ดีแล้วเน่อ อนุโมทนาแม่ดวงดีเน่อ เจ้า บุญรักษาเน่อ เป๋นหยัง อยู่บ้านหั้นน่ะเน่อ เมื่อคืน เมื่อตะคืนนี้กะโก้นกระแทกลง เออ บ่เป๋นหยัง อนุโมทนาเน่อ เจ้า เจริญปอน บุญรักษา เจริญปอน แม่อุ๊ยอินอยู่สะเมิง ว่าจะได้วันนี้ อุ๊ยอิน ชัดเจนก่อ ฮะ ได้สาระ ได้ความฮู้จักดี ม่วนเจ้าหลวงปู่ ม่วนก่อ บ้านทุ่งเรดิโอ ชัดเจนเจ้า บุญรักษาแม่อุ๊ยอินเน่อ เจ้า แม่อุ๊ยจะถามหน่อย อันไปวัดสวดมนต์ตี้อันสัมยาน่ะ อันจะสวดแต่เจ้าก็ได้บ่ ได้กะ บ่เป๋นหยัง ได้ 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 ดีลอ ดีเน่อ ปฏิสังยาโซนี่ก็ได้เนาะ เออ ดี ได้ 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 ก็เป๋นบุญกับเฮาแน่เน่อ บางคนก็ว่าบ่ได้ เออ บ่เป๋นหยัง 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 เฮาใก้ เฮาใก้ตุ๊เจ้าน่ะก็ดีอะ จ้า ดีกว่าใก้ ดีกว่าใก้อย่างอื่น จ้า อนุโมทนาสาธุ เจริญปอน สายต่อไป เจริญปอน เจ้า สาธุเจ้าท่านพระครู แม่หยัง แม่จันทร์ศรี แม่จันทร์ศรี แจ้งหัวลินเจ้า แม่จันทร์ศรี แม่จันทร์ศรี แจ้งหัวลินฝาง เจ้า แม่ฟังแต่เจ๊าเนาะ เป๋นจะใด ฟังได้คติสอนใจ๋ดีเจ้า ม่วนดีเจ้า ม่วนดีเนาะ บุญรักษาแม่จันทร์ศรีเน่อ เจ้า สาธุ เจริญปอน สายต่อไป เจริญปอน คนน้อยน้อย เอา เจ้า กราบไหว้สาเจ้า ท่านพระครู วันนี้มีบุญแหมวันเด้อ ตื่นขึ้นมา ได้ไหว้พระ ได้ฟังธรรม ได้ฟังหลายๆ อย่างกับท่านพระครูเด้อ เออ โอ้ แม่สุแก้ว ศิลาพร ศรีเตี้ย พระองค์หลับปูน เด้อเจ้า ท่านพระครูเจ้า บุญรักษาเน่อ โอ้ กราบไหว้สาเด้อ ท่านพระครูเจ้า สาธุ จ้ะ สาธุ เจ้า เจริญปอน สายต่อไป แม่ศรี แม่สุแก้ว ศิลาพร ศรีเตี้ย เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่เน่อ จากลำปาง แม่น้อยอุทุดี แม่จะไปเจียงใหม่ละ ไปเก้าวัดนะเจ้า ไปเมื่อใด เจ้า แม่ ไปรถจากอัน เจ้า แม่เมื่อใด แม่ไปเจียงใหม่เมื่อใด ไปวันเนี้ยเจ้า ยังได้ขึ้นรถเตี้ยเจ้า โอ้ ไปหลายตี้ก้า เจ้า ไปหลายตี้ อยากไปเจียงใหม่กั๋นไหนบ่ฮู้เนาะ อ๋อ ดีละ อนุโมทนานะแม่เน่อ เจ้า เจ้า ไหว้สา ถ้ามีตี้ไปก็สดมาตังหนองเหียงหื้อเน่อแม่เน่อ เจ้า ถ้าเจ้ารถปาไปเนาะ เออ ดี ดีละ อู้เล่นแม่บ่ได้เน่อ ไปตี้เปิ้นไปนั่นแม่เน่อ บ่ต้องไปหนีเปิ้นเน่อ เจ้า เจ้า บุญรักษา เจริญปอน เจริญปอน อ้าว แม่น้อยลำปาง เจริญปอน เจ้า เจ้า แม่หยัง แม่ลอย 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 แม่ก่อ แม่สายทอง บ้านแม่จาน โอ้ แม่สายทอง ว่าไป จ้วยอู้ เอ้า แม่สายทอง ว่าจะใด เอ้า สายทอง โอ้ย ธรรมะวันนี้ โอ้ย เข้าใจ๋ดี ชัดเจนเลย ท่านพระครูก็ชัดเจนเจ้า เออ อนุโมทนาตี้หื้อกำลังใจ๋อาตมาเน่อ เจ้า สาธุเจ้า ไหว้สาเจ้า เจริญปอน แม่สายทอง ห้วยกาน เจ้าเก่า เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่หลง แม่นก่อเจ้า แม่นก่อ แม่นก่อ เออ แม่หลงลี้ ว่าจะใดแม่ เจ้าเหรอ ฮะ ฟังแล้วเป๋นจะใดแม่หลง ยายหลง ฟังแล้วเป๋นจะใด เออ มีสาระประโยชน์ดี โอ้ ถ้าบ่มาสักติ๊ดนี่เป๋นจะใด ถ้าบ่ม่วนแล้วเนาะ บ่ม่วน ฮะ แต่เอาสารนี่รู้ บ่ม่วนจะเว้ยว่า เออ หลงก็มาแอ่วหาเฮาพ่องกะ วานไป ว่าลูกเจ้า เออ เมื่อเดียวกั๋นนะ เฮาก็ไปไหนอิดก็แก่เฒ่าเหมือนแม่หลงนั่นน่ะ แม่อายุ 90 แล้วนะ โอ้ 90 แล้ว มีโอกาสจะไปแวะเยี่ยมเน่อ เจ้า แม่ บ้านอะหยังก่อแม่ บ้านบวก เออ บ้านบวกหลี เจ้า บวกหลี โอ้ อนุโมทนาเน้อแม่เน้อ เจ้า อนุโมทนา สายต่อไป เจริญปอน รีบกอบรีบโกย รีบถอนรีบพาย ตลาดตะวาย สายบัวจะเน่า จากแม่จันโสมณีจักร รายการแม่สาบเจ้า นมัสการเจ้า ท่านพระครู โอ้ มาเวยไปเวยแล้วแม่จันโสม วันนี้ก็จะไปตานเตียนปุ้น บนดอยลางปางปุ้นเดียวปุ้น โอ้ ก็ยังแม่นงเหียงอะ สายเข้าไม่อายใช่เหรอ อ๋อ นี่จะไปหาเนาะ หาแม่จันโสม สบายดีเนาะ เจ้า สบายดีเจ้า วันพูกก็จะหล่อเตียนวัดแม่สา ตำบลแม่สานี่แล้วนะเจ้า อ๋อ ดีนะ อนุโมทนาหื้อแสงสว่างเชิดช่วงชัชวาลเน้อ เจ้า นมัสการเจ้า เจริญพร สายต่อไป เจริญปอน แกะไหว้สาเจ้า ท่านพระครู แม่ศรีธร ว่าจะใดแม่ศรีธร ฟังอยู่เจ้า ชัดเจนดีนะเจ้า พระบาทอุดม อ่ะ กี้ก็หื้อจุ่มกั๋นอย่างอู้มื่นแต๊บมื่นว่า เปิดสายง่ายๆ เลยก้า ฮะ ในห้องลูกได้ยินก่อ ได้ยินจ้า อ่ะ แล้วแม่เสาวลักษณ์มีไหน ก็อยู่บ้านเปิ้นหั้นล่ะจ้า ฮ้องเปิ้นลุกหั้นเน้อ เจ้า เปิ้นลุกแต่เจ๊าแล้วเหรอ อ๋อ ถ้าได้ยินบ่หันโทรมาสักเตื้อ ดีเน้อ ตังหลายแล้วเหรอ ยินดีนะแม่เน้อ เจ้า เจริญ ไหว้สาเจ้า อ๋อ สายต่อไป เจริญปอน ไหว้สาเจ้า แม่หยัง แม่น้อยบ้านตะโทก ตำบลดงฝาย อำเภอเมืองลำปางเจ้า โอ้ ลำปางแม่แหงเนี่ย กี้กับแม่น้อย บ่ได้กับแม่น้อย กี้แม่น้อยอุตรดิตถ์ บ่ได้แม่น้อยลำปาง แม่น้อยตาโทกเจ้า ตาโทกเนาะ อ๋อ ดีละ อ่ะ บุญรักษาแม่น้อย แม่น้อยว่าจะใดวันนี้ โอ้ แม่ก็เข้าใจ๋ดี แม่อีดูหมอตี้เนี่ยเนาะ เลี้ยงน้อยใจ๋คนตั๋วใจ๋เองอะเนาะ เนี่ย คนเฮาอะใจ๋บ่ได้เนาะ อากาศนะ อากาศ อากาศ อนุโมทนาแม่เนาะ เจ้า แม่มีความสุขดีเนาะ ฟังแล้วแม่มีความสุขเนาะ แม่มีความสุขดีเนาะ เจ้า อนุโมทนานะแม่เน้อ เจ้า เจริญปอน สายต่อไป เจริญปอน สวัสดีเจ้า แม่บัวคำจีนา ป้าแจ้ง แม่นางน้องเจ้า โอ้ แม่บัวคำว่าจะใด แม่บัวคำจีนา โอ้ ฟังธรรมะเจ้านี่วันแท้วันว่า เข้าใจ๋ดี เข้าอกเข้าใจ๋ดีเนาะ เจ้า ตาเจ้า โอ้ เนี่ย สิถามแม่เป๋นตี้จั้งตี้เปิ้งของแม่บัวคำมาตึงวันเนี่ย โอ้ น่ากะ เจ้า ฟังธรรมะนะ บอกแล้วตึงวัน ทุกต๋นเจ้า ดีละแม่เนาะ ก็ขอบุญกำบุญจูแม่บัวคำนะแม่เน้อ เจ้า หื้อไปอยู่ หื้ออยู่ดีมีสุขเน้อ เจ้า บุญรักษา เจ้า บุญรักษา สายต่อไป เจริญปอน แม่หยัง แม่สุแก้ว เปรักกัญญา โอ้ อี่แม่ แม่สุแก้ว แม่สุแก้วหายไปเมินแล้วนะ แม่อุ๊ยสบายดีก่อ เจ้า สบายดีอย่างเดิมเจ้า เออ อย่างเดิม วันนั้นงานแม่ถ้าบ่ได้มานี่ พ่อก็มาหา เจ้า บ่ได้ไปเจ้า โอ้ แต่ส่งใจ๋แม่แม่นก่อ บ่ค่อยได้ไปเจ้า โอ้ ยินดี วันตี้ 16 เนี่ยว่าจวนหมู่ว่าจะ ดีขั้นตอนว่าจะขึ้นไป โอ้ 16 นี่บ่อยู่แล้วแม่ครับ 15 เฮาจะไปปู๊นละ 15 เฮาไปต่างจังหวัด ถ้าโอกาสใก้ๆ ก็มาก็ได้ เจ้า ก็จวนกั๋นว่า วันตี้ 16 ไปจะปากั๋นขึ้น เออ ไป 16 นี่บ่ได้อยู่นะแม่อัน อี่แม่ต้องมาวันตี้ 17 ก็ได้ 17 ต๋อนค่ำๆ ก็ได้เน้อ เน้อ วันตี้ 17 เข้าโรงเรียนบ่ได้บอก เออ 17 18 19 20 30 มาก็ได้หมดอะเน้อ ขอวันตี้ 16 ต้องมานะแม่เน้อ ได้มาเสียเวลา อนุโมทนานะแม่เน้อ เจริญปอน แม่สุแก้ว โอ้ ปี๋แล้วเปิ้นเอากฐินมาหื้ออาตมาภาพ เจริญปอน แม่หยัง แม่สุแก้ว ศรีโมทารามเจ้า โอ้ อันนี้ก็แม่สุแก้ว สุขนาดเน้อ เจ้า นี่สุแก้วสารภีนะแม่เนาะ เจ้า สุแก้วสารภี แม่ฟังแล้วเป๋นจะใด สารภี ดีเจ้า เออ บุญรักษาแม่เน้อ เจ้า นมัสการ อี้ก็เจริญปอน อีกกี้ก็สุแก้วดงหานาถสายใต้ นี่สุแก้วตังเหนือ เจริญปอน เจ้า สาธุเจ้า แม่หยัง แม่น้อมเจ้า โอ้ แม่น้อม แม่น้อมต้าจ๊าง ต้า เจ้า ชัดเจนดีเด้อ ฟังตั้งแต่เจ๊าแล้วเด้อเจ้า ฟังแล้วเป๋นจะใดแม่น้อม โอ้ย ม่วนอกม่วนใจ๋ บ่าเดี่ยวก็ต้องบ่ได้ไปตี้ไหน เจ็บแข้ง เจ็บแข้งแหมอ เจ้า อ้าว จะเป่าหาย ปุ้ง หายไปเว้ยฮะ เจ้า สาธุเจ้า บุญรักษาแม่เน้อ เจ้า อายุ วัณโณ สุขัง หื้อหายเจ็บปวดเน่อ เจริญ สายต่อไป เจริญปอน มาใหม่ เจริญปอน เอาใหม่ๆ เอา เจริญปอน เจ้าพระครู ชัดเจนดีเด้อ แม่เพ็ญ เจ้า ก๋ำลังใจ๋ในนักย้ำเด้อ เออ ได้ก๋ำลังใจ๋นะแม่เพ็ญเนาะ เออ ต้าจ๊างแม่แฮงเฮ้ย เออ ติดกั๋นเลยเด้อ เออ ติดกั๋นแล้ว อนุโมทนาเน่อ จ้า มาหันมา เจริญปอน โอ้ เจริญพอ จบแล้วเน่อ พอแล้วเน่อ เจริญปอน ได้โทรศัพท์มาจากลำปางเลยเจ้า โอ้ ลำปาง มาแหมหมอแม่อุ๊ยหยัง ต๋ำบลพระบาทแท้ แม่บัวไขเจ้า แม่บัวไข เจ้า แม่บัวไขอายุเต้าใด โอ้ย แม่ได้ 70 แล้วเจ้า โอ้ 70 70 หื้อได้ 7,000 เน่อ แล้วก็อัน แม่จะบ่ได้ไปแอ่วแล้ว อิหยัง หมู่ตี้เปิ้นจวนหื้อแม่แอ่วเปิ้นต๋ายเนี่ยแล้ว โอ้ อย่างอั้นล้ำเหลือ คนตี้นั่งรถเข็นนะพระอาจ๋ารย์ บ่า เจ้า บ่เป๋นหยัง บ่เป๋นหยังเนาะ ถ้ามีโอกาสอาตมาจะไปเยี่ยมเนี่ยแม่บัวไขเน่อ เจ้า บุญรักษา เดี๋ยวพระหมอพระอาจ๋ารย์เขามา อาจ๋ารย์นพดลหาจะมา ดีละ ดีละเน่อ เจ้า บุญรักษา เจริญพร อ้าว สายสุดท้าย เจริญปอน จะหมดละ โอ้ นมัสการแม่ดาราเนาะ บ่ได้โทรหาท่านบนแล้ว แม่ดารา หายไปเมินเนี่ย ดารา ดารา ก็นึกไปว่าท่านแท้ๆ หันรูปแม่บ่ แม่ถ่ายรูปไว้ท่านน่ะ หันแล้ว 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 งามเลยเหรอ เออ เดี๋ยวนี้สิต้องเสื่อมหมอบเนอะ เออ เสื่อมหมอบแล้วบ่ เอ้า อนุโมทนาแม่ดารานะเนอะ เวลาหมด เวลาหมดแล้วนะเนาะ จะได้ไปเนี่ย เพราะว่างานตอนนี้ก่อนเนาะ เผื่อกันเนอะ เออ ยินดีนะแม่เนอะ เหมือนท่านนะ ท่านเจ้าตัวนะ เออ ยินดีนะ ไม่เจ้าอยู่เลย เอา ปอ เอา ปอละเนอะ ปอละเนาะ หมดเวลา เออ เออ อนุโมทนาเนอะ เจริญปอน เจริญปอน อ้าว สายสุดท้าย อ้าว เจ้า นมัสการเจ้า เออ โอเคนะแม่ แม่พรเนอะ หมดเวลาหมดแล้วเนอะ เจริญพรเนอะ เจริญพร เจริญพร อ้าว เวลาหมดพอดี อ้าว เปิ้นไล่ เปิ้นไล่แล้ว เปิ้นมาท่าแล้ว เปิ้นมาท่าแล้ว อ้าว ปอแล้วเนอะ ปอแล้ว เอ้า ตั้งอกตั้งใจ๋ฮับปอน ติ๊ดหน้าปะกั๋นใหม่เนอะ ศรัทธาญาติโยม ติ๊ดหน้าปะกั๋นใหม่ ถ้าใผจะไปเข้าไปตานเตียนตวยอาตมาภาพ โทรมาตี้ 0871774469 ถ้าใผจะไปเตียน ตานเตียนกับอาตมาภาพ ตี้จะไปส่วนตั๋วเนี่ย โทรมาตี้ 0871774469 อ้ำกำ 0871774469 ติดต่ออาตมาภาพเบอร์นี้เนอะ ตั้งอกตั้งใจ๋ฮับปอน อาตมาภาพขอลาอี่ป้ออี่แม่ ติ๊ดหน้าปะกั๋นใหม่ ตั้งอกตั้งใจ๋ฮับปอน ณ บัดนี้เนอะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต อันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง